మేమైతే హైదరాబాద్లోని కోటీలు అయితే మేము గ్యాలమ్మలకి ఆ వైర్లు టంగ్ అంటారు కదా, ఆ టంగ్ అయితే తీసుకురావడానికి కోటీలో మన డైమండ్ నెట్స్ అనే షాప్కి వెళ్ళామండి. ఇది కోటీలో బేగం బజార్లో ఉంటుందండి. పైన ఫోన్ నెంబర్స్ కూడా కనిపిస్తాయి, ఎవరన్నా కనుక్కొని కావాలంటే వెళ్ళి తీసుకొచ్చుకోవచ్చు. ఇక్కడ అన్ని రకాల వలలు, ఫిషింగ్ సంబంధించి అన్ని రాడ్స్ ఏమేమి కావాలో అన్నీ అవైలబుల్గా ఉంటాయండి. हेलो ये क्या खबर है बड़ी